ఈరోజు అమెజాన్ నుంచి అయితే ఒక పెద్ద పార్సల్ అయితే వచ్చింది. దాన్ని ఇప్పుడు అన్బాక్సింగ్ అనేది చేసి చూద్దాం, ఏంటనేది తెలుస్తుంది అన్నమాట. ఇప్పుడు అన్బాక్సింగ్ చేసేద్దాం. వచ్చేసి స్కై బ్యాగ్స్ అనమాట. స్కై బ్యాగ్స్ దీని ఎంఆర్పి వచ్చేసి 11,800. ఇది అమెజాన్లో బుకింగ్ అనేది చేసాము. సో ఎంఆర్పి మీద మనకి 50% డిస్కౌంట్ అయితే వచ్చేసింది. సో ఇప్పుడు క్వాలిటీ అనేది చూద్దాము, ఓపెన్ అనేది చేసి లోపల అనేది ఎలా ఉందో కూడా. సో ఇది పాలికార్బోనేట్ అనమాట. ఎందుకంటే ఇది మనము ట్రావెలింగ్ అప్పుడు పగిలిపోకుండా ఉంటుంది. ఎయిర్పోర్ట్లో మనకి ఎక్కువగా క్యారీ చేసేటప్పుడు ఇటువంటిది యూస్ చేస్తే బాగుంటుంది అనమాట. పగిలిపోకుండా ఉంటుంది, అటు ఇటు పడేసినా సరే ఎక్కువగా పగలదన్నమాట. సో ఇట్లా వీల్స్ అయితే ఇలా వచ్చేసాయి. మీరు చూస్తున్నట్టయితే ఇదిగోండి ఇలా వచ్చింది. క్వాలిటీ బాగుంది. వీల్స్ వచ్చినట్టయితే ఇలా ఉందన్నమాట. వీల్స్ కూడా 4 ways 360 degrees అనేవి ఇవి అవుతూ ఉంటాయి. క్వాలిటీ అయితే చాలా చాలా బాగుంది. ఎవరికైనా కావాలి అనుకుంటే మీరు అమెజాన్లో ప్రజెంట్ ఆఫర్స్ అయితే నడుస్తున్నాయి. ఎవరికైనా ఇంటర్నేషనల్ ట్రావెల్ ఉన్న వాళ్ళు ఇప్పుడు ఇటువంటి టైంలో బుకింగ్ అనేది చేసుకుంటే కొంచెం ప్రైస్ అనేది మనకి లెస్గా వస్తుందన్నమాట. సో దీని ఇంచెస్ వచ్చేసి మనకి 73 inches అనమాట. మరిన్ని వీడియోస్ కోసం ప్లీజ్ సబ్స్క్రైబ్ అనేది చేసుకుని బెల్ ఐకాన్ కూడా ప్రెస్ చేయండి. థ్యాంక్స్ ఫర్ వాచింగ్.